숨쉬는 무덤, 그 너머의 파랑. 폭풍우가 지나간 다음 날 아침. 비 온 뒤 갠 하늘은 시리도록 파랗고 공기는 투명하다. 생환의 아침. 쨍한 아침 햇살이 방 안을 비춘다. 어둡고 푸르스름했던 조명과는 정반대의 잔인할 정도로 밝은 빛이다. 노인은 바닥에 대자로 뻗어 있다. 죽은 듯 보였으나 가슴이 미세하게 오르내린다. 한참 후 노인의 눈꺼풀이 파르르 떨리며 떠진다. 눈부심에 미간을 찌푸린다. 갈라진 목소리, 모기 소리처럼 눈을 깜빡인다. 천장의 물 얼룩이 이제는 멈춰 있다. 물결이 멈췄군. 바다가 빠져나갔어. 손을 들어 눈앞에 대본다. 햇살에 비친 손의 핏줄이 붉게 보인다. 살았나? 허탈한 웃음소리. 허허허. 살아. 있구나. 그 난리를 치고 바다 밑바닥까지 내려갔다 왔는데 눈을 뜨니 다시 이 누추한 천장 아래라니. 끈질겨. 지독하게 끈질긴 생명줄이야. 누가 밧줄로 묶어놓기라도 했나? 끊어지질 않아. 그는 끙끙거리며 몸을 일으킨다. 뼈마디가 비명을 지르는 듯하다. 땀에 젖어 눅눅해진 옷이 몸에 감긴다. 냄새. 코를 킁킁거린다. 방 안에서 썩은 내가 나. 내 몸에서 나는 건가? 아니면 이 방이 썩어가나? 밤새 내가 토해낸 신음, 식은땀, 공포. 그 찌꺼기들이 바닥에 눌어붙어 악취를 풍기는군. 비틀거리며 일어난다. 어제 닿지 않았던 물병이 발에 채인다. 여기 있었군. 그토록 멀게 느껴지더니 물병을 집어 벌컥벌컥 마신다. 물이 턱을 타고 흐른다. 달다. 제기랄. 물맛이 달아. 죽으려던 놈이 물맛에 감동하다니. 육체란 놈은 정신을 비웃는 게 취미인가 보지. 그는 창문을 활짝 연다. 차가운 아침 공기가 훅 끼쳐 들어온다. 숲 냄새, 흙 냄새, 바다 냄새. 비 온 뒤라. 냄새가 짙군. 창밖을 본다. 어제 그 고양이는 없다. 갔구나. 그 녀석도 살아서 제 갈 길을 갔어. 나만 이 사각의 관 속에 갇혀 있군. 갑자기 답답함을 느낀다. 셔츠 깃을 잡아뜯듯 푼다. 못 있겠다. 이 방에 더 있다간 정말 질식할 것 같아. 살아남은 벌인가? 가만히 누워있질 못하겠어. 움직여야 해. 내 다리가, 내 심장이 아직 멀쩡한지 확인해야겠어. 고행의 숲길, 울창한 숲길, 새소리가 요란하다. 노인은 낡은 운동화 끈을 조여매고 주변에서 주운 굵은 나뭇가지를 지팡이 삼아 서 있다. 거친 숨소리. 후, 후. 경사를 올려다본다. 뒷산이라 우습게 봤더니 10년 전에는 산책로였는데 오늘은 히말라야라도 되는 양 가파르군. 한 발을 내딛는다. 땅이 질척거린다. 진흙. 미끄럽다. 어제 쏟아진 비를 머금고 나를 밀어내려 하는군. 내가 올 곳이 아니다라고. 돌아가서 죽은 듯이 누워나 있으라고. 지팡이로 땅을 찍는다. 퍽! 시끄러워. 가고 안 가고는 내가 정해. 오기가 생기는군. 어젯밤 저승사자 소나기에서도 빠져나왔는데 고작 진흙탕 따위에 넘어질 소냐. 그는 묵묵히 산을 오른다. 걷는 행위 자체가 고행이다. 땀이 비 오듯 쏟아진다. 사람들은 왜 산을 오를까? 정복욕? 건강? 경치 구경? 다 헛소리지. 산을 오르는 건 자기 몸의 무게를 확인하는 짓이야. 중력을 거스르며 내 살과 뼈가 얼마나 무거운 짐덩어리인지 처절하게 깨닫는 과정이지. 허벅지를 두드린다. 무겁다. 천근이다.
지난 75년의 세월이 이 두 다리에 매달려 있어. 후회, 미련, 집착, 버리고 왔다고 생각했는데 유심칩을 부러뜨리고 인간관계를 끊어내면 가벼워질 줄 알았는데 내 몸뚱이 자체가 기억의 저장소였어. 고개를 젓는다. 떨쳐내. 생각하지 마. 그저 걷는다. 왼발, 오른발. 호흡. 단순해져라. 짐승처럼 정멸의 뜰. 숲길이 끝나고 작은 공터가 나온다. 오래된 사찰의 입구다. 단청이 벗겨져 나무색이 그대로 드러난 낡은 절이다. 풍경 소리가 은은하게 들린다. 땡그랑, 땡그랑. 숨을 고르며 절이 있었군. 기억이 없는데 10년 전엔 관심이 없어서 못 봤나? 대웅전 쪽을 바라본다. 조용하다. 스님도 안 계신가? 연불 소리도 없고 잠시 다리나 쉬어가자. 노인은 대웅전 안으로 들어간다. 신발을 벗는 동작이 굼뜨다. 법당 안은 어둑하고 서늘하다. 가운데 황금빛 불상만이 은은하게 빛나고 있다. 노인은 절을 하지 않는다. 그저 털썩 마룻바닥에 주저앉는다. 불상을 빤히 올려다보며 안녕하신가. 집주인 양반. 빈손으로 와서 미안하군. 시주할 돈도 공양할 쌀도 없어서 삐딱하게 앉아 다리를 두드린다. 팔자가 좋으셔. 나는 진흙탕을 뒹굴며 기어 올라왔는데 당신은 연꽃 위에 앉아 미소나 짓고 계시니. 침묵. 어젯밤에 나 죽을 뻔했소. 심장이 멈추는 줄 알았지. 솔직히 말하면 기대했소. 이대로 눈 감으면 끝이구나. 이 지긋지긋한 연극도 막을 내리는구나. 그런데 왜 다시 눈을 뜨게 했소? 따지듯 당신 짓인가? 아니면 저승명부에 내 이름이 누락된 건가? 살려준 거요? 아니면 벌을 더 받으라고 돌려보낸 거요? 불상은 말이 없다. 온화하지만 알 수 없는 미소만 짓고 있다. 피식 웃으며 그래, 말이 없으시지. 그게 당신 매력이야. 세상 놈들은 나한테 이래라 저래라 말이 많은데 당신은 입을 꾹 다물고 있으니. 침묵. 그게 정답인가? 그냥 닥치고 살아라. 이유 같은 건 없다? 한숨을 내쉰다. 법당 안의 향 냄새를 깊이 들이마신다. 냄새는 좋군. 내 방구석 썩은 내보다는 훨씬 나아. 부럽소. 고통도 없고 늙음도 없고 죽음도 없는 그 금색 몸뚱이가. 하지만 지팡이를 짚고 일어선다. 바꾸자고 하면 안 바꿀 거요. 나는 아파도 내 살같이 좋고 냄새나도 내 땀이 좋소. 그게 내가 살아있다는 유일한 증거니까. 박제된 평화보다는 피 흘리는 전쟁이 낫지. 안 그렇소? 노인은 불상을 향해 가볍게 고개를 까딱해 보인다. 합장 대신 건네는 그만의 인사다. 나 갑니다. 기도는 안 하겠소. 들어줄 것 같지도 않고 그저 내가 저 위까지 올라가나 못 가나 구경이나 하시오. 노인은 법당을 나선다. 풍경 소리가 다시 한번 땡그랑 울리며 그의 등을 배웅한다. 정상의 고독, 그리고 바다, 다시 숲길. 경사가 급해진다. 노인의 숨소리가 거칠어진다. 이윽고 시야가 확 트이며 정상에 도착한다. 바람소리가 아주 크게 들린다. 노인은 바위 끝에 서서 거대한 바다를 마주한다. 노인은 한동안 말을 잇지 못한다. 숨을 몰아쉬며 풍경을 압도당한 듯 바라본다. 나 망연자실하게. 아, 지팡이를 떨어뜨린다. 이거였나? 내가 보고 싶었던 게. 한 걸음 더 절벽 쪽으로 다가간다. 파랗다. 너무 파래서 눈이 시릴 정도야. 저 끝없는 수평선. 어디가 하늘이고 어디가 물인지 경계가 없군.
바람이 그의 머리카락을 마구 헝클어뜨린다. 바람. 시원하다 못해 차갑군. 내 땀을 다 씻어내고 내 살갗을 벗겨낼 기세야. 나 바다를 향해 소리친다. 처음으로 큰 소리를 낸다. 그래, 나 여기 있다. 죽지 않고 기어 올라왔다. 어쩔 테냐? 또 파도를 보낼 테냐? 또 비를 뿌릴 테냐? 메아리는 없다. 바람 소리만 윙윙거릴 뿐. 허탈하게 웃는다. 하, 대답이 없군. 당연하지. 저 거대한 바다 입장에서 나란 존재는 바위에 붙은 따개비만도 못할 테니 먼지 한 톨이 소리 좀 지른다고 지구가 눈 하나 깜짝하겠나. 바위에 걸터 앉는다. 다리가 풀린다. 가소롭군. 방구석에 처박혀서 나는 세상과 단절했다. 나는 고독의 왕이다 하며 폼을 잡았는데 여기 와서 보니 다 속꿉 장난이었어. 진짜 고독은 저기 있네. 저 바다. 수만 년을 혼자 출렁거렸을 저 물덩어리. 아무도 봐주지 않아도 묵묵히 밀려왔다. 밀려가는 저 무심함. 저게 진짜 고독이지. 나의 고독은 어리광이었어. 봐달라고 알아달라고 떼쓰는 침묵의 시위였을 뿐이야. 갈매기 한 마리가 끼룩거리며 머리 위를 선회한다. 나, 새야, 너는 좋으냐? 이 바람을 타고 경계 없이 떠다니니 좋으냐? 하늘을 앙망한다. 나도 이제 그만 내려놓을까? 고집도 아집도 저 바다에 던져버릴까? 아니면 절벽 끝을 본다. 내 몸을 던지면 가장 완벽한 자유를 얻을까? 잠시 침묵. 긴장감이 감돈다. 아니, 고개를 젓는다. 아니야. 그건 너무 쉽다. 그리고 촌스러워. 여기까지 올라왔는데 고작 한다는 게 투신이라니. 그건 드라마에서나 나오는 삼류 엔딩이지. 나는 내려갈 거다. 다시 저 진흙탕 길을 밟고 내 발로 걸어서 내려갈 거다. 가서 깨진 물컵을 치우고 젖은 이불을 말리고 어제 사다 놓은 미역 줄기를 볶아 밥을 먹을 거다. 왜냐고? 일어선다. 다시 지팡이를 집어든다. 배가 고프니까. 저 장엄한 바다를 보고 나니 갑자기 뱃속이 비었다는 게 느껴지니까. 이 얼마나 뻔뻔하고 위대한 생명력인가. 죽음의 문턱을 보고 와서도 밥대가 되었다고 아우성치는 이 위장이 나의 주인이다. 그는 마지막으로 바다를 눈에 담는다. 마치 사진을 찍듯 길게. 잘 있어라. 진짜 고도가. 다음에 또 오마. 그때는 좀 더 가벼운 몸으로 오마. 그때까지 나를 비웃지 말고 기다려다오. 노인은 뒤로 돈다. 올라올 때보다 한결 가벼워진 그러나 단단해진 발걸음으로 산을 내려가기 시작한다. 그의 뒷모습 위로 바다의 푸른빛과 숲의 초록빛이 섞여 묘한 조화를 이룬다. 내려가면 대문을 조금만 열어둘까? 아주 조금만. 바람이 들어올 틈 정도만. 나의 집, 마당, 부엌, 방, 귀가, 그리고 청소. 노인이 지팡이를 짚고 대문 안으로 들어선다. 등산으로 몸은 지쳤지만 눈빛은 한결 맑아져 있다. 그는 대문을 닫으려다 잠시 멈칫한다. 대문 고리를 잡고 조금만, 아주 좁게 사람 하나는 못 들어오고 바람만 들어올 정도로 문을 열어둔다. 그래, 이 정도면 됐다. 누가 들어오라고 연 게 아니야. 그저 방 안에 썩은 내를 내보내려는 환기일 뿐이다. 스스로에게 변명하듯. 그래, 환기야. 다른 뜻은 없어. 마당을 지나 방으로 들어간다. 참혹한 현장이 그대로다. 깨진 물컵, 땀에 젖어 눅눅한 이불, 여기저기 흩어진 옷가지들. 나
방을 둘러보며 혀를 찬다. 쯧쯧. 전쟁터가 따로 없군. 어젯밤엔 여기가 심해였는데 물이 빠지고 나니 난장판이 드러나는구만. 치우자. 허리를 굽혀 깨진 유리 조각을 줍는다. 조심조심. 어제는 베어도 아픈 줄 몰랐는데 지금 베이면 쓰라리겠지. 살아있다는 건 통각이 돌아온다는 거니까. 그는 묵묵히 방을 치운다. 이불을 걷어 마당 빨랫줄에 널고 방바닥을 걸레로 훔친다. 노동요처럼 거친 숨소리가 리듬감 있게 들린다. 쓱, 싹, 쓱, 싹 닦아낸다. 죽음의 찌꺼기를, 공포의 얼룩을, 걸레를 빤다. 검은 물이 나오는군. 내 마음속 때가 이리도 시커먼가. 10년을 묵혀둔 고독의 때가 걸레질 한 번에 벗겨질 리 없지. 그래도 닦는다. 오늘 밤엔 적어도 뽀송뽀송한 바닥에 등을 대고 자야겠으니까. 그게 산에서 내려온 놈의 예의지. 이생의 부엌. 방 청소가 끝났다. 노인은 부엌으로 간다. 구석에 처박혀 있던 냄비와 가스버너를 꺼낸다. 그리고 시장에서 사온 바닥에 내동댕이 쳤던 미역 봉지를 집어든다. 미역을 들여다보며 너도 고생했다. 주인 잘못 만나서 바닥에 패대기 쳐지고 물에 미역을 담근다. 불어라. 말라 비틀어진 내 몸뚱이도 물을 만나면 다시 피어나는데 내 쪼그라든 위장이라고 못 피어나겠나? 쌀을 씻는다. 쌀 씻는 소리가 경쾌하다. 싹싹싹싹 나. 밥 짓는 소리. 참 오랜만에 듣는군. 항상 귀찮아서 죽지 않으려고 찬밥을 물에 말아 넘겼는데 오늘은 제대로 지어보자. 가스불을 켠다. 파란 불꽃이 일어난다. 따뜻하군. 어젯밤의 그 한기가 거짓말 같아. 참기름을 두르고 미역을 볶는다. 치익 소리와 함께 고소한 냄새가 집안 가득 퍼지는 듯하다. 냄새를 맡으며 눈을 감는다. 냄새. 이 고소하고 비릿한 냄새. 이게 사는 냄새지. 복지사가 가져다주는 차가운 도시락에선 절대 맡을 수 없는 내 손으로 불을 피우고 내 손으로 볶아야만 나는 야생의 냄새. 냄비 뚜껑을 덮는다. 보글보글 끓는 소리. 끓어라. 내 슬픔도 내 도끼도 다 저 국물 속에 녹아나서 펄펄 끓어라. 다 마셔버릴 테니. 불청객과의 겸상. 노인은 끓인 미역국과 밥을 개다리 소반에 차려 방으로 가져온다. 김이 모락모락 난다. 수저를 들려는데 열린 방문 밖 마루에서 부스럭 소리가 난다. 노인이 숟가락을 멈추고 밖을 내다본다. 그 길고양이다. 비에 젖었던 털은 말랐지만 여전히 꾀재재하다. 밤 냄새를 맡고 온 듯 코를 벌름거린다. 너냐? 고양이는 도망가지 않고 노인을 빤히 본다. 어젯밤 창가에 매달려 있던 놈. 살아있었군. 비바람에 쓸려 내려간 줄 알았더니 숟가락을 내려놓는다. 왜? 밤 냄새가 나니? 기가 막히게 아는구나. 여기가 맛집은 아닌데. 냄새가 좀 요란했지? 고양이를 향해 손을 휘젓는다. 가라. 줄 거 없다. 나 먹을 것도 부족해. 이건 내 노동의 대가야. 내가 산을 오르고 방을 닦고 불을 피워 만든 내 생명줄이라고. 공짜로 얻어먹으려는 신보는 버려라. 나는 인간들한테도 국물 한 방울 안 주는 지독한 노인네야. 고양이는 요지부동이다. 오히려 야옹하고 작게 운다. 애처롭다기보다는 당당한 요구에 가깝다. 하고 웃는다. 뻔뻔한 놈. 꼭 누굴 닮았어. 잠시 생각. 그래. 10년 전에 나를 닮았군. 살겠다고, 어떻게든 살아보겠다고. 자존심이고 뭐고 다 버리고 눈을 번들거리던
그 시절의 나 밥그릇을 내려다본다. 하얀 쌀밥 많군. 혼자 먹기엔 밥을 너무 많이 했어. 손이 커서가 아니야. 그냥 물 조절을 잘못한 거야. 그래, 실수야. 밥 한 덩이를 숟가락으로 듬뿍 퍼낸다. 그리고 국에 말지 않은 맨밥을 떼어낸다. 이건 남은 거다. 내가 먹다 남긴 찌꺼기야. 절대 너를 위해 덜어내는 게 아니야. 오해하지 마라. 일어나서 마루로 나간다. 깨진 접시 조각 하나를 찾아 그 위에 밥을 툭 던져준다. 그리고 국에 있던 미역 건더기도 조금 건져준다. 나 먹어라. 염분은 몸에 안 좋다던데. 뭐 우리 같은 길바닥 인생들이 건강 따질 처지냐. 배부르면 장땡이지. 방으로 획 들어와 앉는다. 문을 닫으려다. 아주 조금 틈을 남겨둔다. 노인은 밥을 국에 말아 크게 한술 뜬다. 후루룩. 뜨거운 국물이 목을 타고 넘어간다. 나 뜨거움에 인상을 쓰며 좋다. 뜨겁고 짭짤하고 미끄덩거리는 게 살아있네. 마루 쪽을 곁눈질로 본다. 고양이가 허겁지겁 밥을 먹고 있다. 잘도 먹는군. 천천히 먹어라, 채알라. 누가 안 뺏어 먹는다. 자신의 밥을 다시 먹는다. 씹는 소리가 방 안을 채운다. 나 우물거리며 독백. 이상하군. 혼자 먹는데 혼자가 아닌 기분이야. 저 밖에서 들리는 찹찹거리는 소리가 거슬리지 않아. 오히려 박자를 맞춰주는 것 같아. 나 한 숟가락, 너 한 입. 피식 웃음. 겸상이라니. 내가 짐승이랑 밥을 다 먹고 말세다 말세야. 하지만 사람보다는 낫다. 밥 먹으면서 어르신 건강은 어떠세요? 자식들은 안 오나요? 이딴 소리 안 하니까. 그저 맛있다. 배고프다. 이 원초적인 소리만 내니까 깔끔해서 좋아. 어느새 밥 한 그릇을 다 비웠다. 노인은 숭늉을 들이켠다. 나 배를 두드린다. 배부르다. 배가 부르니 졸음이 오는군. 어제는 죽음의 잠이 올까봐 무서웠는데 오늘은 그냥 식곤증이네. 평범하고 나른한 식곤증. 해질녘 방 안이 주황빛으로 물든다. 노인은 밥상을 한쪽으로 밀어두고 요 위에 비스듬히 누워있다. 고양이는 밥을 다 먹고 그늘에서 마루 한켠에 누워있다. 창밖을 보며 해가 지는군. 어제와 똑같은 해인데 오늘은 덜 무섭네. 내일 또 뜰 걸 아니까 그런가. 고양이를 본다. 아, 안 가냐? 배 채웠으면 가야지. 고양이는 눈을 감고 졸고 있다. 눌러 앉을 셈이냐? 집세 낼 돈 없으면 꿈도 꾸지 마라. 여긴 무료 급식소가 아니야. 하지만 쫓아내지 않는다. 오히려 담요 하나를 툭 문 쪽으로 던져준다. 거기 마루 차갑다. 입 돌아가도 난 책임 안 진다. 깔고 앉든 덮든 알아서 해. 노인은 다시 자리에 눕는다. 시선은 열린 문틈에 머문다. 문 닫아야 하는데 밤이 되면 추울 텐데 그대로 둔다. 두자. 바람이 들어오든 달빛이 들어오든 아니면 내 녀석이 들어오든 상관없어. 이제 그리 무섭지 않아. 내 안의 빗장을 하나쯤은 풀어도 될 것 같아. 하품을 한다. 아, 졸리다. 자자. 꿈꾸지 말고 죽은 듯이 자자. 내일 아침에 또 배가 고파서 눈이 떠질 때까지. 노인의 규칙적인 숨소리가 들리기 시작한다. 평온한 잠이다. 열린 문틈으로 마루에 고양이가 들어와 노인의 발치 쪽에 조용히 자리를 잡고 웅크린다. 노인은 깨지 않는다. 방 안
노인과 고양이가 함께 잠든 평화로운 풍경 위로 서서히 어둠이 내린다. 끝. 다음 5편으로 이어집니다.